హాయ్ అందరికీ. మీరు ఎప్పుడైనా హీ ఈజ్ సఫరింగ్ ఫ్రమ్ హలూజినేషన్ అనే మాటలు విన్నారా? ఈ హలూజినేషన్ అనే ఇంగ్లీష్ పదం అర్థం తెలుగులో ఏంటో, ఎలా వాడాలో ఈ వీడియోలో మనం తెలుసుకుందాం. సో లెట్స్ బిగిన్. ఈ హలూజినేషన్కి డెఫినేషన్ ఏంటంటే ఏ పర్సెప్షన్ వితౌట్ ఆబ్జెక్టివ్ రియాలిటీ అని. అంటే వాస్తవంలో లేని వస్తువు, ధ్వని, వాసన లేదా స్పర్శను మనసు నిజమని భావించి ఉండటం, వినడం లేదా అనుభవించడాన్నే హలూసినేషన్ అనే వర్డ్తో మనం చెప్పచ్చు. దీన్నే భ్రమలు అనొచ్చు, లేదంటే మాయా దృశ్యాలు అని కూడా అనొచ్చు, లేదంటే వాస్తవం కాని అనుభూతులు అని కూడా చెప్పచ్చు. దీనికి ఎగ్జాంపుల్ చూస్తే ద పేషెంట్ రిపోర్టెడ్ విజువల్ హలూసినేషన్స్ అంటే రోగి దృశ్య భ్రమల గురించి చెప్పాడు అని అర్థం. వీడియో నచ్చితే లైక్ చేయండి. మరిన్ని వీడియోస్ కోసం ఛానల్ అయితే సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్స్ ఫర్ వాచింగ్.